అందరికీ నమస్కారం. ఈరోజు మనం ఏ టాపిక్ గురించి చూడవున్నామంటే సిఎన్సి లేత్లో గ్రూవింగ్ సైకిల్ గురించి ఈరోజు చూస్తాం. మాన్యువల్ గ్రూవింగ్ సైకిల్ గురించి ఈరోజు చూస్తాం. ఫస్ట్ మనం G01లో ఎలా గ్రూవింగ్ సైకిల్ చేయాలంటే ఈరోజు చూస్తాం. దీని తదుపరి వీడియోలో G75 దట్ మీన్స్ క్యానెడ్ సైకిల్లో గ్రూవింగ్ సైకిల్ ఎలా చేయాలంటే చూస్తాం. ఇప్పుడు ఇది మన రిక్వైర్డ్ వర్క్ పీసు. ఈ వర్క్ పీస్లో మేజర్ డయా 50, మైనర్ డయా 40, మన మైనర్ డయా విత్ 4, మేజర్ డయా విత్ 10. ఇప్పుడు మన టూల్ విత్ 4. ఇప్పుడు మన 4 mmకి గ్రూవింగ్ చేయాలి ఇక్కడ. ఇప్పుడు ప్రోగ్రాంలో చూస్తాం ఎలా మిషనింగ్ జరుగుతుంది అంటే ఇది ప్రోగ్రామ్ అడ్రస్. N1 అంటే నెంబర్ ఆఫ్ ఆపరేషను, ఇది టూల్ నెంబర్ క్యాన్సల్, ఆఫ్సెట్ నెంబర్ క్యాన్సల్. T000 అంటే ఇది G28 U0W0 అంటే టూల్ రిటర్న్ టు హోమ్ పొజిషన్. నెక్స్ట్ T01 ఇక్కడ గ్రూవింగ్ టూల్ 1 అండ్ ఆఫ్సెట్ నెంబర్ 1. ఇప్పుడు ఇక్కడ G97 కాన్స్టెంట్ సర్ఫేస్ స్పీడ్, M03 S2000 spindle rotate on clockwise direction and S1000 అంటే spindle speed. ఇక్కడ G00 X55 Z5 M08. ఇప్పుడు మనం ఇక్కడ కూలెంట్ ఆన్ చేస్తాం. M08 అంటే కూలెంట్ ఆన్, X55 Z5 అంటే మన టూల్ ఇక్కడ ఉంది. వర్క్ పీస్ నుంచి ఒక 5 mmలో ఇక్కడ ఉంది. ఇప్పుడు ఆ వర్క్ పీస్ పైన నుంచి ఒక 5 mmలో ఉంది ఇక్కడ. నెక్స్ట్ ఇక్కడ G01 X51 Z-14 ఫీడ్ రేట్ ఇక్కడ మెన్షన్ చేయాలి మనం. ఇక్కడ X51 అంటే మన వర్క్ పీస్ నుంచి పైన ఒక 1 mmలో ఉంది మన టూల్. Z-14 అంటే ఇప్పుడు మైనస్లో ఇక్కడ ఉంది. నెక్స్ట్ G01 X48 F0.2 ఇక్కడ ఫీడ్ రేట్ మెన్షన్ చేసి ఇక్కడ 48 అంటే ఒక 2 mmలో ఫస్ట్ ఒక గ్రూవ్ చేస్తుంది. ఇక్కడ మళ్ళీ ఒక 0.5 mmలో రిలీఫ్ అవుతుంది. మళ్ళీ ఒక 2 mmలో మళ్ళీ X46, అలాగే మళ్ళీ X46.5లో రిలీఫ్. ఇలా మనం G40 వరకు మనం గ్రూవింగ్ చేయాలి. చేసిన తర్వాత మన టూల్ ఒక X55 అంటే ముందు ఏ పొజిషన్కి పోయిందో ఆ పొజిషన్కి ఇప్పుడు వెళ్తుంది. ఇప్పుడు M09 కూలెంట్ ఆఫ్, G28 U0W0 M05 M30 ఇక్కడ టూల్ రిటర్న్ టు హోమ్ పొజిషన్. M05 అంటే స్పిన్డిల్ ఆఫ్. నెక్స్ట్ M30 అంటే ప్రోగ్రామ్ ఎండ్ అండ్ రీవైండ్. ఇప్పుడు ఈ ప్రోగ్రామ్ని మన సిమ్యులేషన్ సాఫ్ట్వేర్లో వేసి ఎలా మిషనింగ్ జరుగుతుంది అంటే చూడండి. ఇప్పుడు నేను ఇక్కడ ఇన్సర్ట్ చేస్తా. ఇప్పుడు వర్క్ పీస్ని నేను ఇక్కడ ఇన్సర్ట్ చేస్తా. ఇప్పుడు మన గ్రూవింగ్ టూల్ ఇక్కడ ఉంది. ఇప్పుడు ఎలా మిషనింగ్ జరుగుతుంది అంటే చూడండి. నేను ఇక్కడ సింగిల్ బ్లాక్లో పెట్టుకుంటా. T00 టూల్ రిటర్న్ టు హోమ్ పొజిషన్. ఇదన్నీ మనకి రిఫ్రెష్ కమాండ్. ఒకసారి మనం ఇదిని మిషన్ని రిఫ్రెష్ చేస్తాం. ఇప్పుడు మిషనింగ్ జరుగుతుంది. ఇప్పుడు
ఒక 5 mm నిలుస్తుంది ఇక్కడ. ఇప్పుడు 14 mmకి లోపలికి పోయింది. ఇప్పుడు ఫస్ట్ ఒక 2 mm రిలీఫ్, మళ్ళీ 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 ఒక 2 mm రిలీఫ్. ఇప్పుడు మన టూల్ రెఫరెన్స్ పాయింట్కి పోయింది. ఇప్పుడు కూలెంట్ ఆఫ్ అయింది. ఇప్పుడు ప్రోగ్రామ్ ఎండ్ అండ్ రీవైండ్. ఇప్పుడు చూసారంటే తెలుసు మన మిషనింగ్ గ్రూవింగ్ ఆపరేషన్ ఇక్కడ జరుగుతుంది. ఇప్పుడు మీకు అర్థమవుతుంది ఎలా మిషనింగ్ జరుగుతుంది అంటే. మీకు ఈ బుక్ కావాలంటే మీరు సార్ని కాంటాక్ట్ చేసి అడుగుకోండి. సార్ ఒక తక్కువ ధరలో ఈ బుక్ని మీరు అందరికీ ఇస్తారు. సార్ నంబర్ కింద డిస్క్రిప్షన్లో ఉంది. ఆ నంబర్కి కాంటాక్ట్ చేసి అడగండి. ఇప్పుడు మనం సిమ్యులేషన్ సాఫ్ట్వేర్లో చూస్తాం. ఇప్పుడు డైరెక్ట్గా మిషన్కి పోయి ఎలా మిషనింగ్ జరుగుతుంది అంటే చూస్తాం. ఈ వీడియో మీకు నచ్చిందంటే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.